డాక్టర్ గారు, నా వయసు 42 సంవత్సరాలు. నాకు ఎలాంటి గురక సమస్య లేదు. గత 6 నెలలుగా గురక మొదలైంది. బరువు కూడా పెరుగుతున్నాను. గురక తగ్గడానికి ఏమైనా మందులున్నాయా? సర్జరీలు ఏమైనా ఉన్నాయా? దీని నుంచి బయటపడే మార్గం ఏంటో తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు చూద్దాం. గురక రావడానికి చాలా కారణాలు ఉంటాయండి. అంటే అడల్ట్స్లో మిడిల్ ఏజ్లో ఇది కామన్ ప్రాబ్లం. పాపులేషన్లో ఆల్మోస్ట్ 40% ఆఫ్ ది పాపులేషన్ అడల్ట్స్లో ఈ గురక సమస్యలు వస్తున్నాయి. అయితే ఈ గురక సమస్యలు రావడానికి కారణం ఏంటి? మళ్ళీ పిల్లల్లో కూడా వస్తాయి ఈ గురక సమస్యలు. చిన్నపిల్లలు అంటే మీరు 5-6 ఇయర్స్ ఏజ్ గ్రూప్ వాళ్ళకి గొంతు లోపల టాన్సిల్స్ ఉంటాయి. అట్లానే ముక్కు వెనక భాగంలో ఎడినాయిడ్స్ ఉంటాయి. ఈ ఎడినాయిడ్స్ వల్ల ఫ్రీక్వెంట్గా జలుబు చేయటం, ముక్కు బ్లాక్ అవ్వటము, ఆ బ్రీతింగ్ అబ్స్ట్రక్షన్. ఈ గురక ఎందుకు వస్తుందంటే మనం తీసుకునే పీల్చే గాలి ముక్కులోంచి కిందికి వెళ్లే మార్గంలో ఈ ఎయిర్వే అవసరానికంటే నేరో అయిపోతే ఎయిర్వే పాసేజ్ నేరో అయింది, సౌండ్ వస్తుంది. ఆ సౌండ్నే మనం గురక అంటాము. సో గురక చాలా సివియర్గా ఉందంటే మనకి ఎయిర్ పాసేజ్ చాలా ఇరుకుగా ఉందని అర్థం. సో చిన్నపిల్లల్లో కామనెస్ట్ కారణం ఏంటంటే టాన్సిల్స్ అండ్ ఎడినాయిడ్స్. మీ ఏజ్ అంటే ఈ మిడిల్ ఏజ్లో కారణాలు ఏంటంటే ముక్కులో ప్రాబ్లమ్స్ ఉండొచ్చు. ఎందుకంటే ముక్కులోంచి మనం గాలి తీసుకోవడం స్టార్ట్ అవుతుంది. ముక్కులో ప్రాబ్లమ్స్ ఏంటంటే ముక్కులో బోన్ వంకర్ ఉంటుంది, సెప్టల్ డీవియేషన్స్. అంతేకాకుండా ముక్కు లోపల పాలిప్స్ అని ఉంటాయి. అంటే ఎలర్జీ, సైనస్ ఉన్న వాళ్ళకి ముక్కు లోపల కండ పెరిగే కారణం ఉంటుంది, లోపల పాలిప్స్ ఉండే కారణం ఉంటుంది. సో బ్రీతింగ్ అబ్స్ట్రక్షన్ ముక్కులో ఉండొచ్చు, తర్వాత గొంతులో ఉండొచ్చు. అంటే ఈ అప్పర్ ఎయిర్వేలో వచ్చే అబ్స్ట్రక్షన్ వల్లనే గురక వస్తుంది. ఈ అప్పర్ ఎయిర్ అంటే ముక్కు, తర్వాత గొంతులో ఎందుకు వస్తుందంటే ప్రాబ్లము, గొంతు లోపల ఉన్న కండరాలు మజిల్ టోన్ తగ్గుతుంది. కొంతమందిలో ఆల్కహాలిక్స్ వల్ల, తర్వాత ఇమ్యూనిటీ తగ్గిన వాళ్ళలో ఈ మజిల్ టోన్ తగ్గి లోపల కొలాప్సిబుల్ పార్ట్ పెరుగుతుంది. మనం బ్రీతింగ్ తీసుకున్నప్పుడు ఏమవుతుందంటే ఎయిర్ పాసేజ్ పేటెంట్గా ఉండాలి. అది కొలాప్స్ ఎక్కువ అవుతూ ఉంటే బ్రీత్ తీసుకున్నప్పుడు మనం పీల్చే గాలికి అది అబ్స్ట్రక్టివ్గా ఏర్పడుతుంది. అంటే ఈ మజిల్ టోన్ తగ్గటం వల్ల థ్రోట్ లోపల పడుకున్నప్పుడు, పర్టికులర్గా వెల్లెకల్లో పడుకున్నప్పుడు ఈ ప్రాబ్లం ఎక్కువ స్టార్ట్ అవుతుంది. ఇదే మనం ఒక సైడ్ పడుకుంటే మీకు అంత ప్రాబ్లం ఉండదు. కానీ ఈ ప్రాబ్లం ఎక్కువైనప్పుడు దీనికి వెంటనే వైద్యం చేయించుకోవాలి. ఎందుకు? దీనివల్ల కారణాలు ఏంటంటే ఈ స్నోరింగ్, అంటే పర్టికులర్గా లౌడ్ స్నోరింగ్ ఉన్న వాళ్ళలో నెక్స్ట్ స్టెప్ స్లీప్ ఎప్నియా అంటాం. స్లీప్ ఎప్నియా అంటే నిద్రలోనే ఊపిరి ఆగిపోతుంది. ఎందుకంటే ఈ లౌడ్ స్నోరింగ్ ఉన్న వాళ్ళలో బ్రీతింగ్ అబ్స్ట్రక్షన్ ఉంది. ఈ బ్రీతింగ్ అబ్స్ట్రక్షన్ వల్ల ఏమవుతుందంటే ఈ బ్రెయిన్లో కార్బన్ డైఆక్సైడ్ ఎక్కువ అక్యుములేట్, మామూలుగా మనకి కార్బన్ డైఆక్సైడ్ స్టిమ్యులేట్ చేస్తుంది మనం బ్రీత్ తీసుకోవడానికి. క్రానిక్ అబ్స్ట్రక్షన్ ఉన్న వాళ్ళకి ఏమవుతుందంటే మోర్ కార్బన్ డైఆక్సైడ్ అక్కడ అక్యుములేట్ అవ్వటం వల్లనే వాళ్ళకి స్టిమ్యులేట్ అవుతుంది. ఒక్కొక్కసారి ఏమవుతుందంటే ఆ అక్యుములేషన్ స్లోగా అయ్యి వాళ్ళలో ఏప్నియా అంటే బ్రీతింగ్ సెజేషన్ ఆఫ్ బ్రీతింగ్ ఆగిపోతుంది. మోర్ దాన్ 10 seconds ఉంటే దీన్ని ఏప్నియా అంటాం. ఇది పర్ మినిట్ మోర్ దెన్ 10-15 ఏప్నియాక్ ఫేజెస్ వస్తూ ఉంటే స్లీప్ ఏప్నియా అంటాం. ఈ స్లీప్ ఏప్నియాలో ఏమవుతుందంటే మోర్ దెన్ 1 hourలో మోర్ దెన్ 10 ఉంటే మాత్రం అది స్లీప్ ఏప్నియా. ఈ స్లీప్ ఏప్నియా వల్ల ఏమవుతుందంటే ఈ కార్డియాక్ సిస్టమ్ మీద ఓవర్లోడ్ అవుతుంది. అంటే హార్ట్ మీద మీకు ఓవర్లోడ్ అవుతుంది. బికాజ్ అబ్స్ట్రక్టివ్ బ్రీతింగ్ వల్ల మనం ఎక్కువ ఎఫర్ట్ చేయాలి. మన బ్రీతింగ్ ఏంటంటే నార్మల్గా ప్యాసివ్ ఎక్సర్సైజ్, అంటే మనం యాక్టివ్గా మనం బ్రీత్ చేసుకోవాలని ఎఫర్ట్ ఉండవసరం లేదు. అది నార్మల్గా మినిమం ఎక్సర్సైజ్లో మెటబాలిక్ రేట్లో మనకి ప్యాసివ్గా నడుస్తూ ఉంటుంది. ఎప్పుడైతే అబ్స్ట్రక్షన్ ఉండటం వల్ల మనం ఎక్కువ ఎఫర్ట్ చేయటం వల్ల దట్ ఓవర్లోడ్ ఏమవుతుందంటే హార్ట్ మీద ఓవర్లోడ్. ఈ హార్ట్ మీద ఓవర్లోడ్ అవ్వటం వల్ల ఏమవుతుందంటే బ్లడ్ ప్రెషర్ పెరుగుతూ ఉంటాయి, హార్ట్ ఎన్లార్జ్మెంట్ వస్తుంది, లాంగ్ టర్మ్ కాంప్లికేషన్స్. అంటే 5 years 10 years ఉంటే మీకు వచ్చే కాంప్లికేషన్స్ హార్ట్ ఎన్లార్జ్మెంట్, హైపర్ టెన్షన్, ఎరిథ్మియస్, ఇర్రెగ్యులర్ హార్ట్ బీట్స్, కార్డియాక్ ఎరిథ్మియస్ అంటాం. తర్వాత హార్ట్ ఉన్న వాల్వులర్ డిఫెక్ట్స్. ఇవన్నీ కూడా రావడానికి కారణం ఏంటంటే క్రానిక్ అబ్స్ట్రక్షన్ ఫర్ బ్రీతింగ్, అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా అంటే OSA సిండ్రోమ్ అంటాం. ఇది ఉంటే మీకు లౌడ్ స్నోరింగ్ ప్లస్ స్లీప్ ఎప్నియా ఉంటే మాత్రం దీనికి అర్జెంటుగా తప్పనిసరిగా దానికి ట్రీట్మెంట్ తీసుకోవాలా. దీనికి కంప్లీట్గా క్యూర్ అయ్యే ఛాన్స్ ఉంది. ఫస్ట్ ఏం చేయాలంటే మీరు స్లీప్ ఎప్నియా ఉందా అంటే ఏప్నియా నిద్రలో ఊపిరి ఆగిపోతుందా లేదా అంటే దీనికి ఒక స్లీప్ స్టడీ అని చేస్తాం. అంటే 1 day హాస్పిటల్ అడ్మిట్ అయితే మానిటర్స్ కనెక్ట్ చేసి మనం పల్స్ ఆక్సిమీటర్ కలెక్ట్ చేసి శాచురేషన్ తగ్గుతుందా, ఎంత శాచురేషన్ బ్రీతింగ్ అంటే నార్మల్గా 95% శాచురేషన్ ఉండాలా. ఈ బ్రీతింగ్ తగ్గడం వల్ల మీకు శాచురేషన్ తగ్గుతుందా, మోర్ దెన్ 80 కంటే తగ్గింది అనుకోండి ఇమీడియట్గా ఆపరేషన్ అవసరం అవుతుంది. ఎందుకంటే దానివల్ల ఏమవుతుందంటే మన బ్రీతింగ్ కంప్లీట్గా నిద్రలో బ్రీత్ చేయకుండా చనిపోయే ఆస్కారం కూడా ఉంటుంది. స్లీప్ డెత్స్ అంటాం.
ఇది చాలా సీరియస్ కాంప్లికేషన్. సో స్లీప్ స్టడీ చేయాలి. స్లీప్ స్టడీ చేస్తే మనకి కన్ఫర్మ్డ్గా డయాగ్నోసిస్, మీకు ఏప్నియా ఉంది, లౌడ్ స్నోరింగ్ ఉంది, ఇవన్నీ కూడా మనకు తెలుస్తాయి. దీనికి కంప్లీట్ ట్రీట్మెంట్ ఉంది. ఎక్కడైతే మనకి నారోయింగ్ ఉంది ట్రీట్మెంట్, ముక్కులో అబ్స్ట్రక్షన్ ఉంది, డీవియేషన్ ఉంది, పాలిప్స్ ఉన్నాయి, దీనికి తగ్గ ఆపరేషన్ ఉంది. యూజువల్గా ఏమవుతుందంటే ముక్కులో గొంతులో రెండిట్లో కలిపి ఉంటుంది. ఈ అబ్స్ట్రక్షన్ ఒక ప్లేస్లోనే 70% ఉండదు. 30-40% కారణం మీకు ముక్కులో ఉంటుంది, 60-70% కారణం గొంతులో ఉంటుంది. ఈ గొంతులో చేసే ఆపరేషన్ని ఉవిలో ప్యాలటో ఫెరింగోప్లాస్టీ అని ఒక సర్జరీ ఉంది. దీన్ని జపనీస్ వాళ్ళ సైంటిస్టులు, ఈఎన్టీ డాక్టర్స్ ఈ ఆపరేషన్ డిజైన్ చేశారు. చాలా మాడిఫికేషన్స్ అయ్యాయి. వీటిలో చాలా అడ్వాన్స్డ్ సర్జరీ, రేడియో ఫ్రీక్వెన్సీ సర్జరీ, లేజర్ సర్జరీ, ఇవన్నీ కూడా చాలా అడ్వాన్స్డ్ టెక్నిక్స్. బేసిక్ టెక్నిక్ ఏంటంటే లోపల ఉన్న టాన్సిల్స్, ఉవిలా ఈ సాఫ్ట్ టిష్యూ ఏదైతే ఎక్సెసివ్గా సాఫ్ట్ టిష్యూ మజిల్ టోన్ తగ్గిందో అదంతా రిమూవ్ చేస్తాము. రిమూవ్ చేయటం వల్ల ఏమవుతుందంటే మనకి ఎయిర్వే పాసేజ్ పెంచుతాం. ఈ ఆపరేషన్ ఏమేంటంటే లోపల ఎయిర్వే పాసేజ్ పెంచితే మనకి అబ్స్ట్రక్షన్కి ఇబ్బంది ఉండదు. అందువల్ల బ్రీతింగ్ ఫ్రీ అవుతుంది. బ్రీతింగ్ ఫ్రీ అయితే మీకు స్నోరింగ్ ఉండదు, ఏప్నియా ఉండదు, దానివల్ల వచ్చే కాంప్లికేషన్స్ ఉండవు. ఇది కంప్లీట్ క్యూర్ అయ్యేది ఉంది. ఆపరేషన్ మార్గం ఉంది. ఆపరేషన్ వీలు పడని వాళ్ళు, అంటే కొంతమందికి హార్ట్ ఎన్లార్జ్మెంట్ ఉండి ప్రాబ్లమ్స్ ఉండి ఆపరేషన్కి ఫిట్ అవ్వని వాళ్ళు పేషెంట్స్ ఉంటారు. యూజువల్గా అడ్వాన్స్డ్ ఏజ్ పేషెంట్స్, 75 years, 80 years, కొంతమంది వేరే కాంప్లికేషన్స్, పల్మనరీ కాంప్లికేషన్స్ ఉన్న పేషెంట్స్కి ఈ ఆపరేషన్ సూటబుల్ కాని, ఎనస్థీషియా కాని పేషెంట్స్కి బీప్యాప్ మిషన్స్ అని ఉంటాయి. అంటే ఆక్సిజన్ ప్రెషర్తో ఇస్తాం. అది నైట్ టైం పడుకొని పెట్టుకోవాలా. ఆ మిషన్తో కూడా వాడుకోవచ్చు. ఏది ఆపరేషన్ ఫిట్ కాని పేషెంట్లు. యంగ్స్టర్స్కి మాత్రం తప్పనిసరిగా ఆపరేషన్ చేయించుకుంటే మీకు కంప్లీట్గా క్యూర్ అయ్యే ఛాన్స్ ఉంది.